สุดยอด อาจารย์ดังเข้าพบอ๊ะอายอยู่หลังเวที พร้อมชื่นชมบอกว่าขนาดนี้ ถ้าใหญ่กว่านี้ บ่มีผู้ใดเทียบเคียงแน่นอน ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลง อากาศร้อนร้อน มื้อนี้บ่คิดบ่ฝันว่ามันจะเป็นแบบนี้ ท่านผู้ชม FC แฟนคลับ มาพบพ้อกันคลิปนี้ก็เป็นเรื่องราวดีๆ ที่เกี่ยวข้องกับศิลปินโตน้อย น้องอ๊ะอาย สกุณาพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหคนั่นละ มื้อวานนี้ตอนแลงก็มีอาจารย์ท่านหนึ่งเนาะ ซึ่งเพิ่นก็เป็นนักแต่งกลอนหลอกกลอนลำนี่แหละติ ท่านผู้ชมน่าจะแม่น เพิ่นก็บอกว่าเพิ่นเคยเบิ่งอ๊ะอายอยู่แต่โทรศัพท์ เพิ่นเคยเบิ่งแต่อยู่ในอันน่ะ โทรทัศน์ทีวี บ่ค่อยได้มาเบิ่งโตจริงจักเทื่อ ว่าซั่นเด้เนาะ แล้วบัดนี้เพิ่นก็ว่าเพิ่นมีโอกาสได้มาเบิ่งโตจริง เพิ่นก็บอกว่า โอ้ย ว่าซั่นเด้ อ๊ะอาย สกุณาพรนี่คือสุดยอด ว่าซั่นเด้ เห็นโตจริงแล้ว แฮงเหนือกว่าตอนที่เบิ่งโทรศัพท์ ตอนอยู่โทรศัพท์ก็ว่าเสียงลำม่วน เสียงลำเพราะ เก่งนู่นนี่นั่น มาเบิ่งโตจริง มาเห็นโตจริงอยู่หน้าเวที โคตรเป็นตาฮัก โคตรเป็นตาแพง อายุเพียงส่ำนี้ เพิ่นบอกว่าคิดว่าอ๊ะอายนี่น่ะ คุณภาพส่ำกับหมอลำรุ่นใหญ่ อายุ 13 ปี แต่คุณภาพส่ำกับหมอลำรุ่นใหญ่ คันถ้าหากว่าอ๊ะอายใหญ่กว่านี้ เพิ่นว่า มันจะเป็นแนวใด จะเอาส่ำใด ว่าซั่นเด้ โอ้โหย อาจารย์ระดับนี้มาชื่นชมอยู่หลังเวที นั่งตีคู่กันแบบนี้ เพิ่นยังบ่จุใจ สิ่งที่เพิ่นได้ฟังอยู่ในไมค์ สิ่งที่เพิ่นได้ฟังอยู่ในโทรศัพท์ มีโอกาสมาหาแล้ว บอกอ๊ะอายว่า ลำให้พ่อฟังจักกลอน ลำให้ปู่ฟังจักกลอนแหน่นา ว่าซั่นเด้ อยากฟังสดๆ ว่าซั่น อ๊ะอายก็ซัดไปโลดแล้ว กลอนลำที่เกี่ยวข้องกับพ่อนก พงศกร เปิดโอกาสให้ลูกให้เต้า เปิดโอกาสให้ลูกให้เต้า ได้ อันน่ะ มีบ่อนซุกหัวนอน มีบ่อนทำมาหากิน มีบ่อนฝึกฝนหล่อหลอมก็ว่าไปในเนื้อหั่น ท่านผู้ชม ฮ้องจบเพิ่นก็บอก โอ้ สุดยอด เก่งหลาย ว่าซั่นเด้ โอ้โหย จะเก่งแท้ประการใด เพิ่นเว้าแนวนี้แท้บ่ ให้ทุกคนไปชมคลิปนี้ก็แล้วกัน ขออนุญาตอาจารย์สายฝนเด้อ เรื่องดีๆ เฮาต้องพากันสนับสนุนและผลักดัน ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปเลย ครับ ตอนนี้ผมสายฝน มนต์สวรรค์นะครับ อยู่กับน้องอ๊ะอาย พี่น้อง มาเห็นกันแล้ว มาฮอดว่านั่น ฮู้จักบ่ เพิ่นพอได้ฮู้จัก บ่ได้เห็นกันจักเทื่อ เห็นแล้วเป็นจั่งใดลูก ตื่นเต้นทำไม ใบเตย เอา คิด คิดหาชื่ออ๊ะอายว่าสิตั้งว่าจั่งใดนะ อีหยังเนาะ มันจั่งสิหอม คนจั่งสิหอม คนจั่งสิหอมหอม ก็เลยไปคิดพ้อใบเตย แม่หอมจันทร์ ลูกก็ต้องชื่อใบเตย ก็เลยชื่อใบเตย เป็นจั่งใดล่ะ ออกตีใด ออกตี 4 ออกตี 4 เลย ออกซุคืนบ่ กะออกฉากสองฉาก หาลางมื้อก็บ่ได้ออก มันแจ้งก่อนบ่ แม่น แต่มันแจ้งก่อนจ้ะ หาลางมื้อ ผู้น้อย ผู้น้อย พี่น้อง แต่ว่าความเว้าแล้วก็การลำ ผมได้ฟังผ่านเฟซ ผ่านเพจของเสียงวิหค จั่งใดจั่งมาลำเป็นลำดีแท้ เปียใหญ่มากกว่านี้สิเอาจั่งใดอยู่ ลำแบบว่าคำพูดคำลำมันเสียงมันเหมือนกับหมอลำรุ่นใหญ่เขาอะ เอาเปิดฉากก่อนนั่นให้อาจารย์ฟังดู ให้ปู่ฟังดู รุ่นนี้ต้องปู่แล้ว เอา ถึงเวลากำหนดไว้ บ่แสดงตามหน้าที่ มันได้ยินบ่ล่ะ ขอน้อมกล่าวอัญชุลี สวัสดีเด้อพี่น้องลุงป้าย่าอา รายงานตัวอีหล่ากับปู่ย่าตายาย น้องอ๊ะอาย สกุณาพร ขอเพิ่งบุญพระคุณท่าน ฝากผลงานทางลำ แสดงบทไปนำหมู่ เรียนนำพ่อก่อนำครู สู้ด้วยใจอันฮักจริง จากเด็กน้อย 13 ปี มีพ่อจ๋าเป็นผู้ปัน ผลักดันซอยอุปถัมภ์ มิตรหมอแคนแฟนหมอลำกะส่ง ก็เว้านัวหัวม่วน เว้าหยอกเว้าใยกัน รุ่นหลาน คันสิว่าบ่แม่นรุ่นลูกดอก รุ่นหลาน รุ่นอ้ายน้องต้องเป็นรุ่นหลานของเพิ่น เพิ่นชมเชย เพิ่นย้องยอสรรเสริญ โอ้โหย บ่คิดบ่ฝันว่าจะได้มาเจอเพิ่น อ้ายก็ถามว่าอ้ายฮู้จักเพิ่นบ่ คือเจบ่าวลาวก็จักบ่ฮู้จักเพิ่น อ้ายก็คงจะบ่ฮู้จักเพิ่นแหละ แต่บอสนก พงศกรเนี่ยฮู้ 100 เปอร์เซ็นต์อยู่แล้วเนาะ ฮู้ 100 เปอร์เซ็นต์อยู่แล้ว แต่ว่าเนาะ แต่ว่าอ้ายนี่เกิดใหม่ใหญ่รุ่น บ่ฮู้จัก แต่อาจจะฮู้จักกลอนลอกกลอนลำของเพิ่นอยู่ดอกเนาะ ท่านผู้ชม FC แฟนคลับ ระดับอาจารย์ที่หลายคนเอิ้นอาจารย์มาชื่นมาชมขนาดนี้ นั่นแสดงว่าอ้ายมีของดีอยู่ในโต อ้ายมีดี เพิ่นกล้าการันตีได้ว่า 13 ปี คิดว่าเป็นหมอลำรุ่นใหญ่ นั่นหมายความว่าคุณภาพน้ำเสียงการแสดง อยู่บนเวที บ่ได้แม่นเด็กน้อยละใด ส่ำหมอลำรุ่นใหญ่ แล้วคันอ้ายบรรลุนิติภาวะ 18 ปีเมื่อใด แล้วไผจะเทียบเคียงกับอ้ายได้ ในความหมายของเพิ่นจะสื่อความหมายว่าแนวนั้นแหละ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวดีๆ ที่มันเกิดขึ้นในค่ำคืนที่ผ่านมานี่ เกี่ยวข้องกับอ้าย เกี่ยวข้องกับพ่อนก พงศกรเนาะ ดีแล้วก็ว่าดีเนาะ ยังกำลังมีอีกหลายคนอยู่ในเสียงวิหก ฮ้องผิดคีย์บ้างแหละ ฮ้องผิดนั่นแหละ เพิ่นก็ตำหนิติชมตามความเป็นจริง เห็นบ่ล่ะ ทุกวงบ่มีวงใดจะสมบูรณ์ 100 เปอร์เซ็นต์ มีคนเก่งแล้วก็มีคนบ่เก่งผสมปนเปกันไป แต่ต้องพากันประคับประคองฝึกฝนหล่อหลอมไปเทื่อละน้อย เพิ่นบอกบอสนก จนบอสนกออกมาโพสต์มื้อเช้านี้ ขอบบุญขอบคุณน้อมรับคำตำหนิติชมจากอาจารย์ แต่ว่าอ้ายผ่าน แล้วก็งึด คนหลายบ่หลาย ปั้นขึ้นมาได้โด่งได้ดัง จนมีคุณภาพขนาดนี้ เพิ่นย้องยอสรรเสริญได้ทั้งบอสนกทั้งอ้าย คนเฮาน่ะ คันบุญวาสนาบ่มี จะเอาอาจารย์มาปั้นเป็นร้อยเป็นพันคน มันก็บ่โด่งบ่ดัง แต่ถ้าเพิ่นเขามีบุญวาสนาคืออ้ายนี่น่ะ ปั้นน้อยก็ดังหลาย ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวดีๆ เฮ็ดให้ FC แฟนคลับอ้ายเสียงวิหก หัวใจฟูดีอกดีใจ อนาคตวงเสียงวิหกจะก้าวไกล ก็เพราะมีน้องอ้ายคนนี้อยู่แน่นอน ฝากกดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี